ޚާއްޞަ ހަމަ ރެއަކު މިލަންދޫ ސްޕެޝިއަލް ހަމަ ޕްރެކްޓިސް ރޫމްތައް ކުރިއަށް ދާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ ހަމަ މިރޭވެސް މިއޮތީ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ހަމަ މި ރޭގެ ރޫމް އަތުވެފަ. އެހެންކަމުން މިހާރު ހަމަ ގިނަ ސްކޮޑްތަކެއް ޖަމްޕު ކުރަމުން އެބައެއްގެ ލޫޓިން އޭރިއާ ދާއިރުގަ މި ފެނިގެން ދަނީ ބޭރުގަ ޕީއެކްސްގެ ސްކޮޑް ހަމަ އެއް ސަރަހައްދަކަށް ލޭންޑް ކުރިތަން އިނގޭތޯ. އެއްކޮން ބަލާއިރުގަ މިހާރު ހަމަ ޑައިއަށް ފެންނަން ޖެހޭނެ އިނގޭތޯ މި ކުރިމަތީ ހުރި ކުޅުންތެރިޔާ. މިއޮން ޗޭކޯ ވެސް އެތަނަށް، ޗޭކޯ އައިސް އެ ކުޅުންތެރިޔާ ހަމަ ފިނިޝް ކޮށްލިތަން ފެނިގެން މިދިޔައީ. ޗޭކޯ ބުނަނީ މިތަނުން ދުލެއް ނުކުރާން ކަމަށް. މިތާގަ ހަމަ ޔޫކޭގެ ސްކޮޑު ވެސް އެބަ ހަރަކާތްތެރިވޭ އިނގޭތޯ. ދުރުނޫން ހިސާބެއްގަ ޔޫކޭގެ ސްކޮޑު ވެސް މިއޮން ހަރަކާތްތެރިވޭ. ހަރަކާތްތެރިވާއިރު ފާހަގަކޮށްލަން މިތާގަ ހަމަ ޓީމު އެކެއް ވެސް އިނގޭތޯ އެބަ. ހަމަ އިތުރު ސަރަހައްދެއްގަވެސް މިވަގުތު ފައިޓް ކުރާ އިރުގަ ޖަޒީރާ ކުޅުންތެރިން މިއޮތީ އިނގޭތޯ ކުޅުންތެރިޔަކު ނޮކްކޮށް ވައްޓާލާފަ. އަނެއްކޮޅުން ޑެޑްގެ ސްކޮޑު ވެސް ހަމަ މި ހަރަކާތްތެރިވަނީ ފުދޭވަރަކަށް ރަނގަޅު ހިސާބެއްގަ އިނގޭތޯ. އެތާގަ ދެ ކުޅުންތެރިން، ތިން ކުޅުންތެރިން ހަރަކާތްތެރިވާ، އެ ކުޅުންތެރިންތައް ރިސީވް ކުރުމަށްޓަކާ ހަމަ ކާރުގަ އިނގޭތޯ މިއާ ބާކީ ހުރި ކުޅުންތެރިން ހަރަކާތްތެރިވާއިރު ފެނިގެން މިއޮތީ އިނގޭތޯ އެއް ކުޅުންތެރިޔަކު ނޮކްކޮށްލިތަން އެތަނުން. އަނެއްކޮޅުން ޖަޒީރާން ވެސް ހަމަ މިވަގުތު ފައިޓް ކުރަމުން އެބަ ގެންދޭ. ޖަޒީރާން ވެސް މިވަގުތު ފެނިގެން މިދަނީ ނިޔޯމެން ހަމަ އަރާ އިންތި މިވަނީ ސެވަންސީގެ ކުޅުންތެރިން ހަމަ އެތަނުން ފިނިޝްކޮށްލާ. ސެވަންސީގެ ބާކީ އެންމެ ކުޅުންތެރިން ހުންނާނެ. އެ ކުޅުންތެރިޔާ ވެސް ހަމަ އަލްވަދާއު ކިޔާގެން ދިޔަ ތަން މި ފެނިގެން ދިޔަ އިނގޭތޯ. އެއާއެއްކޮށް ފާހަގަކޮށްލަން މިވަގުތު އިތުރު ފައިޓެއް ކުރިއަށް ހަމަ އެބަދޭ އިނގޭތޯ. އެމްއައިބީގެ ސްކޮޑް ފެނިގެން މިދިޔަ ހަމަ ކްރައުޑް 187ގެ ނާއިމް ނޮކްކޮށްލިތަން. އެގޮތުން މިހާރު ހަމަ ތުލީ ނާއިމް ރިވައިވް ކުރަން މަސައްކަތް ކުރާއިރުގަ ޔުސްގެ ދެ ކުޅުންތެރިން ބާކީ މިވަނީ ހަމަ ނާއިމްމެންނާ ޖޮއިންވެފަ. އޭއެސްސީގެ ފައިޓެއް ވެސް ކުރިއަށް އެބަދޭ. އޭއެސްސީގެ ކުޅުންތެރިން ފެނިގެން ގޮސް އިނގޭތޯ ހަމަ ނޮކެއް ހެދިތަން. އޭއެސްސީގެ ޖޯލް މިއޮށް ފެންނަނީ އިނގޭތޯ. ސީކިއުއާރް ސްކޮޑުގެ ކުޅުންތެރިޔަކު ކާރުން ޖައްސާ ހަމަ ދުއްވާލިތަން. އެކަމު ވެސް މި ތިން ކުޅުންތެރިން ދުރަކަށް ނުދޭ އިނގޭތޯ އެތަނުން. މިވަގުތު ހަމަ ކްރައުޑް 187ގެ ތުލީ އަދި ނާއިމް ހަމަ މި ހަރަކާތްތެރިވަނީ ބޮޑު ގެއެއްގެ މަތީގަ ހަރަކާތްތެރި. ކުރިމަތީގަ އެމްއައިބީގެ ސްކޮޑުގެ ކުޅުންތެރިން މިވަގުތު އެބަ ހަރަކާތްތެރިވޭ. ތުލީއަކީ އިނގޭތޯ ފާހަގަކޮށްލަން ޖެހޭވަރުގެ ހަމަ ރަނގަޅު ކުޅުމެއް ކުޅެމުން އަންނަ ކުއްޖެއް، ކުއްޖެއް ނޫން، މީހެއް، މީހެއްވެސް ނޫން. މީހެއް. ސީޑީއެސްގެ އަސްބެ ވެސް ފެނިއްޖެ އިނގޭތޯ ހަމަ ނޮކެއް ހެދިތަން. އެއާއެކު ސީޑީއެސް އަސްބެ މިވަގުތު މި ހަރަކާތްތެރިވަނީ މިއޮން އަރާގަންނަނީ އިނގޭތޯ އެ ގޭތެރެއަށް. އަނެއް ބާކީ ތިބި ދެ ކުޅުންތެރިން ވެސް ހަމަ ފައިޓެއް ކުރާތީވެ އެބަ ފެނޭ. އަނެއްކޮޅުން ހަމަ އިތުރު ފައިޓެއްގަ މި އުޅުއްވަނީ އަޅުގަނޑު ބުނެވި ހަމަ ދެ ކުޅުންތެރިން ވެގެން ތުލިޔާ ނާއިމްއާ ވެސް އެތަނުން ފައިޓެއްގަ. ސީޑީއެސްގެ ކުޅުންތެރިން މިހާރު އަރާ ހަމަ މި ނޮކުވެފައި ކުޅުންތެރިޔާ ފިނިޝް ކޮށްލުމަށްޓަކާ ހަރަކާތްތެރިވާއިރުގަ ސީޑީއެސްގެ އަސްބެ ވެސް މިއޮތީ އިނގޭތޯ ނޮކުވެފަ. އޭއާރްކޭއަށް ވެސް ބަލާ، އޭއާރްކޭއަށް ބަލާލާއިރު އޭއާރްކޭއިން ވެސް މިއޮތީ އިނގޭތޯ ކުޅުންތެރިއެއް ހަމަ ނޮކްކޮށްފަ. މިތާ ކުރިމަތީގެ އިތުރު ސްކޮޑެއް ހަރަކާތްތެރިވަމުން މިއޮތީ. ދެވަނަ ކުޅުންތެރިޔާ ވެސް ނޮކަށް ގޮއްސަ އިނގޭތޯ. ކްލައުޑްގެ ދެ ކުޅުންތެރިން މިވަގުތު ނޮކަށް ގޮއްސަ އޮތް އިރުގަ ފާހަގަކޮށްލަންޖެހޭ މިހިރީ މި ވަންނަނީ ރާއިފް އިނގޭތޯ. އެ ދެ ކުޅުންތެރިންގެ މެދަށް ރާއިފް މިތަނުން ނޮކަށް ގޮއްސަ މިއޮތީ. ހަމަ ޓީއެންޓީގެ ބާކީ މި ހުންނާނެ އޭއާރްކޭގެ މި މާފް ކުރައްވާތި އިނގޭތޯ. އޯޕީއެމް ހަމަ ކޮށްލައްވާތި އިނގޭތޯ. ހަމަ މިތަން އަޅުގަނޑު މި ފައިޓް އިހަށް ކުޑަކޮށް ބަލާލާފަ ދާނީ އިތުރު ތާކަށް. ހަމަ އައްޓަ މިއޮތް ނުކުތީ އިނގޭތޯ. ހަމަ ވަރަށް ވެސް ފުރިހަމަ އެތަނުން މިވަނީ. އަނެއްކާ މިއޮތީ އަދި މިވަގުތު ހަމަ އިތުރު ފައިޓެއް، ވަރަށް ވަރުގަދަ ފައިޓެއް އިނގޭތޯ. އަކްޝާމް ފިނިޝް ވެގެން ދިޔަ ތަން ފެނިގެން މިދިޔަ. އެއާއެއްކޮށް އޯޕީއެމް އެ ފައިޓް ވެސް އޯޕީއެމް އަށް މިއޮތީ ލައްވާލާފަ. އެ ސަރަހައްދު ފެނިގެން މިދަނީ ފުދޭވަރަކަށް ބާރު ބޮޑުކޮށް އިނގޭތޯ. މި ސަރަހައްދުގަ އަދި އެހެން ސްކޮޑެއް ވެސް އެބަ އުޅުއްވާ. މި ސަރަހައްދުގަ އިތުރު ސްކޮޑެއް ނުވެސް އުޅޭ. ނަސީބަކުން އުޅުނޭ ބުންޏަސް ދެން ހަންޓާ އަނެއްކޮޅުން ނޮކަށް ގޮއްސަ އިނގޭތޯ. މިއޮތީ ހަންޓާ ނޮކަށް ގޮއްސަ އޮތް އިރުގަ ފާހަގަކޮށްލަން ޖެހޭ މި ސަރަހައްދުގަ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ގޮތަކަށް މިއޮތީ އޯޕީއެމްއެފުން އިނގޭތޯ އިތުރި ލާފަ. އޯޕީއެމްއެފްގެ ބާކީ ތިބި ކުޅުންތެރިން މިއޮތީ ހަންޓާ ހަމަ ރިވައިވް ނުކުރެވޭ ހިސާބަށް ގެންގޮއްސަ. އެކޮޅުން މައްކޮ ފެނިގެން މިދިޔަ އިނގޭތޯ ހަމަ ސޯލްޓީ ނޮކްކޮށްލިތަން. ސޯލްޓީ ނޮކްކޮށްލާފަ އޮތް އިރުގަ ފާހަގަކޮށްލަން ޖެހޭ މިވަގުތު ހަމަ މިއޮތީ އޯޕީއެމުން އެންމެ ކުޅުންތެރިޔަކަށް އިޝާމް އެކަންޏަށް ހަދާލާފަ. އިޝާމް އެކަނި މާ އެކަނި އެތާ އެތެރޭގަ މިއޮތީ ހަރަކާތްތެރިވަނީ. އިޝާމް އެކަނި މިހިރީ މިވަގުތު އޯޕީއެމުން ވެސް ބާކީ. އިޝާމް ހަމަ މައުރޭ ފިނިޝް ކޮށްލި ތަން ފެނިގެން މިދިޔައީ. މައުރޭ ފިނިޝް ކޮށްލިއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ ބާކީ މިހުރީ އެންމެ ކުޅުންތެރިއެއް ހަމަ. އަދި ހަމަ އެތަނުން އަނެއްކާވެސް އިޝާމް މި ވިން ކުރީ. ވަރަށް ވެސް ފުރިހަމަ އިޝާމްގެ މަސައްކަތް. ބާކީ ކޮންމެ ސްކޮޑަކުން އެންމެ ކުޅުންތެރިއެއް މިހިރީ. އިޝާމް މި ބަލަނީ ޓީމްމޭޓްސް ރިވައިވް ކުރަން ދެވޭތޯ. އަނެއްކޮޅުން މަސްކޮ މީނީ އިނގޭތޯ ތަންކޮޅެއް ދުރުގަ ހަރަކާތްތެރި މިވަނީ. މިވަގުތު ހަމަ އިޝާމް ރިވައިވް ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދާއިރުގަ މަސްކޮ މިތަނަށް ސަރަހައްދަށް އެބަ ގާތްކުރޭ އިނގޭތޯ. ގާތްކުރާއިރުގަ އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް މިވަގުތު ހަމަ މަސްކޮ މި އެކަނިމާ އެކަނި މި ބަލަނީ މި ސަރަހައްދުން. ނޫނޭ، މިހާރު ތިން ކުޅުންތެރިން ވެސް ރިވައިވް ކޮށްފަ މިވަނީ އިނގޭތޯ. ވަރަށް މައްކޮ ތަންކޮޅެއް ލަސްވީ ކަންނޭނގެ. ހަމަ އަޅުގަނޑަށް ހީވަނީ މައްކޮ އަވަސްކޮށްލި ކަމުގަ ވީނަމަ އެތަނުން މައްކޮއަށް އޭތި ވިން ކޮށްލެވުނީސް. މިހާރު ދެން ހަމަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުގެ އަނެއްކޮޅުން އޯޕީއެމްގެ ހަންޓާ ވެސް ރިވައިވް ކޮށްފި. މި ވަރަށް ވެސް ފުރިހަމަ އިނގޭތޯ. 1 HPގަ މީނީ އެއްކުޅުންތެރިޔަކު ނޮކްކޮށްފަ. ނަމަވެސް ހަމަ އަލްވަދާއު ކިޔާގެން މިދިޔައީ އެތަނުން އޯޕީއެމްއެފް އީސްޕޯޓްސް މިދިޔައީ ހަމަ އެތަނުން އަލްވަދާއު ކިޔާގެން. އީ2އެސް އޯޕީއެމުން މިވަނީ އެތަނުން ކުރި ހޯދާފަ. އިތުރު ސަރަހައްދަކަށް ބަލާ އޯޕޭގެ ޗޭކްކޮ މިވަގުތު ހަމަ ފިނިޝް ކޮށްލާފަ މިވަނީ އިނގޭތޯ ޔަސްނާ އެތެރެއިން. އަނެއްކޮޅުން ސީޑީއެސް އާ އޭކޭޓީގެ ފައިޓެއް ވެސް އެބަދޭ. އޭކޭޓީއަކީ ވެސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ސީޑީއެސްއުން ފެނިގެން ދިޔަ ހަމަ ކުޅުންތެރިޔަކު ނޮކް ކުރިތަން. އަނެއްކޮޅަށް ބަލާއިރު ޑީއެމްއެސްގެ ސްކޮޑް ވެސް މިވަނީ ހަމަ ތިން ކިލް މިތަނުން ކޮންފާމް ކޮށްފަ. ޑީއެމްއެސްއުން މިވަނީ މިތަނުން ހަމަ ސްކޮޑެއް ވައިޕް ކޮށްލާފަ އިނގޭތޯ. ސީޑީއެސް ހަމަ ފުދޭވަރަކަށް މިހާރު ހަމަ ނޮކްކުރި ކުޅުންތެރިޔާ ވެސް މިވަނީ އެތަނުން ސަލާމަތްކޮށްފަ. މިސާލެއް ހަމަކޮށްފަ ވާ އިރުގަ އަނެއްކޮޅުން ބަލާ އިރުގަ ކޭއާރްޓީގެ ކުޅުންތެރިން ފެނިގެން އިނގޭތޯ އެބަދޭ މި ސްކޮޑެއްގަ ގާތްކޮށްލާތަން. އެއާއެއްކޮށް ޓީމް ހައެއްގެ ކުޅުންތެރިން މި ބަލަނީ ހަމަ ސަރަހައްދު ދޫކޮށްދެވޭތޯ. ހެޑް ހަންޓާ، ކޭއާރްޓީ، ކޮކީ އަދި ހަމަ އެމްޖީ އޭވިއޭޝަން މި ހަރަކާތްތެރިވަނީ އަނެއްކޮޅުން އައިޓީއެސް. އެކަމަސް ޓީމް ހައެއް ފެނިގެން މިދިޔަ ތަންކޮޅެއް ދުރަށް ޖެހިލިތަން. މި ސަރަހައްދުން ތަންކޮޅެއް ދުރަށް ޓީމް ހައެއް ޖެހިލި އިރުގަ ފާހަގަކޮށްލަން ޖެހޭ ޓީމް ނުވައެއްވެސް 10އެއްވެސް ކުރިމަތީގަ އިނގޭތޯ އެބަ. ޓީމް 10އެއް ސައިޑެއްގަ އޮތްއިރުގަ މިހާރު ޓީމް 10އެއްގެ ކުޅުންތެރިން އަޅުގަނޑަށް ހީވަނީ ފެންނާނެހެން އިނގޭތޯ. އަދިވެސް ހަމަ މި ކޮކީމެން މި މަސައްކަތް ކުރަނީ ކޮންމެސް ރަނގަޅު ސަރަހައްދަކަށް ޓީމާ އެއްކޮށް ދެވޭތޯ ކަންނޭނގެ. މިވަގުތު ޒޯނަށް ބަލާން، ޒޯނު ކުޑަވެގެން ހަމަ މިއޮއްދަނީ އިނގޭތޯ. މިހާރު ޓީމް އެކެއްގެ ޑީސީއެފް ހުރި ކުޅުންތެރިއަކު ފެނޭ ވަރަށް ޒޯނާ ދުރުގަ އުޅޭތީ. އަނެއްކޮޅުން ޑްރޮޕް ވެސް މި ވައްޓާލާތަން ފެންނަ މޫދުގެ ތެރެއަށް. އެހެން ނަމަވެސް މިވަގުތު ހަމަ ބައިވަރު ސްކޮޑުތައް އެބަ ހަރަކާތްތެރި. 19 ޓީމެއް 68 ކުޅުންތެރިންނާ އެއްކޮށް އިނގޭތޯ މިހާރު ހަމަ ކުރިއަށް މިދަނީ މިލަންދޫގެ ޕްރެކްޓިސް ރޫމްތައް. މި ރޫމްގެ ވިނާސްއަށް 150 ރުފިޔާ ލިބިގެންދާނެ. އެއާއެއްކޮށް ހަމަ ދެވަނަ ދާ ސްކޮޑަކަށް އަޅުގަނޑުމެން މިލަންދޫ ލީގް ސީޒަން 8ގެ ފްރީކޮށް ކޯޑެއް ހަމަ ލިބިގެންދާނެ. ކޮންމެ ރެޔަކުވެސް ހަމަ މިލަންދޫ ލީގް ފެށެންދެން ހަމަ އަޅުގަނޑުމެން މި ރޫމްތައް ކުޅެވިގެން ދާނެ އިނގޭތޯ. ކުޅެވިގެން ދާއިރުގަ ހަމަ ވިނާސް ރަނަރ އަޕްސްއަށް ހަމަ މި މެޗުގެ ދެވަނަ ނަގާ ސްކޮޑަކަށް މި ލިބިގެންދަނީ މިލަންދޫ ލީގް ސީޒަން 20ގެ ހަމަ ކޯޑެއް އިނގޭތޯ. އޭކޭޓީއަށް ބަލާ، ޖޯޑި މިވަގުތު ނޮކަށް ގޮއްސަ އިނގޭތޯ މިއޮތީ. ޖޯޑި މިވަގުތު ރިވައިވް ކުރުމަށް މަސައްކަތް ރުއްޕަ ކުރާ އިރުގަ ހެރިލް އަދި ހަމަ އަތޭ މި ހަރަކާތްތެރިވަނީ އިނގޭތޯ. މި ސީޑީއެސްގެ ކުރިމަތީގަ، ސީޑީއެސް ކުރިމަތީގަ އޮތް އިރުގަ ފާހަގަކޮށްލަންޖެހޭ އަތޭމެންނަކީ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު އަތޮޅު ތެރޭގަ ހަމަ ރަނގަޅަށް ހިންގާލެފަ އުޅޭ ކުޅުންތެރިން އިނގޭތޯ. އަނެއްކޮޅުން ސީޑީއެސް އަނެއްކާ މި ފެނުނު ރުއްޕަ ނޮކުކޮށްލިތަން. މި ސީޑީއެސްގެ އުނދަގޫ ވަރަށް ބޮޑު. ހަމަ ސީޑީއެސް ސޮރަކަށްފަހު ސޮރެއްގެ ބޯ ފަޅަމުން މިގެންދަނީ. ލޫސީ ހަމަ މި ފެނިގެންދަނީ ފަހަރަށް ކުޅުންތެރިއެއްގެ ބޯ ފަޅާލާތީވެ. ލޫސީ ހަމަ ފެނިގެން މިދަނީ އިނގޭތޯ ފަހަރަށް ކުޅުންތެރިއެއްގެ ބޯ ފަޅާލާތީ. ފެންނަ އިރުގަ ހަމަ ލޫސީގެ ރާޑަރަށް އަރާތޯ ވަރަށް މަސައްކަތް އެބަ ކުރޭ. އާދެ، ހަމަ މިހާރު ރުއްޕޮގެ ގަޔަށް ޖެހޭތޯ މި މަސައްކަތް ކުރަން. ރުއްޕޮ އެހެންނަމަ އަނެއް ފަރާތުން ފުންމާލަން ގޮސް އިނގޭތޯ. މިވަގުތު ޒޯން ވެސް އަންނަން އެބަ މިހާރު އިނީ 2 މިނެޓު ވަރު. ސީޑީއެސްގެ ހިއްޕަ އަޅުގަނޑަށް ހީވަނީ ހަމަ ޑީސީއެފް އާ އިނގޭތޯ ތަންކޮޅެއް ދުރުގަ ހަރަކާތްތެރި މިވަނީ. އަނެއްކޮޅުން ސީޑީއެސްގެ އިސާން އަދި ހަމަ ސީޑީއެސްގެ އަބޫ މި ބަލަނީ ޒޯންގެ ތެރެއަށް ދެވޭތޯ. ޑީވީބީގެ ފައިޓެއްވެސް ހަމަ އެބަ ކުރިއަށް ދޭ އިނގޭތޯ. ޑީވީބީގެ ސްޕެކްޓްރަލްސްއާ މި ޗައިނާ ސްކޮޑަށް ފައިޓެއް ކުރިއަށްދާއިރުގަ އޮޕޭކުގެ ފައިޓެއްވެސް، އޮޕޭކުގެ މިވަގުތު ބާކީ މިހިރީ ޑައި އެކަނި އިނގޭތޯ. އޮޕޭކުގެ ޑައި އެކަނިމާ އެކަނި ހަރަކާތްތެރިވާ އިރުގަ ފާހަގަކޮށްލަންޖެހޭ އެތާ ކައިރީގަ ހަމަ މި ޑީވީބީގެ ސްކޮޑުން ވެސް އެބަ ހަމަލާ ދޭ. އަނެއްކޮޅުން ޗައިނާ ސްކޮޑުގެ ކުޅުންތެރިން ވެސް އެބަ މި ސަރަހައްދަށް ލޯ އަޅަމުންދޭ. މި ނުރައްކާތެރި ސަރަހައްދަށް މިވަގުތު ހަމަ މިއޮތީ އޮޕޭކުގެ ދެ ކުޅުންތެރިން ކަންނޭނގެ މިތަނުން މި ސަލާމަތްވަނީ ކޮންމެއަކަސް. ކާނޭޖް އަނެއްކާވެސް މިއޮތީ އިނގޭތޯ ފާހަގަކޮށްލަން ޖެހޭ. ކާނެ ހަމަ އެއްވަރުގެ ވަރުގަދަ ސްކޮޑްތައް މި ޖެހެނީ. އެހެން ނަމަވެސް އޯޕީއެމްއަކީ ފުދޭވަރަކަށް މިހާރު ހަމަ ރަނގަޅު ސްކޮޑެއް. މިވަގުތު ބަލާއިރު ހަމަ އޯޕީއެމްގެ ހަންޓާ މިވަގުތު ނޮކަށް ގޮއްސަ މިއޮތީ އިނގޭތޯ. ޝޯލްޓީ އާއި ޝާމް ދެ ކުޅުންތެރިން މި ހަރަކާތްތައް. މިވަގުތު އޯޕީއެމް އަތުގަ ހަމަ ހަ ކިލް އިނގޭތޯ އެބަ. އަނެއްކޮޅުން އޭސީގެ ކުޅުންތެރިޔަކު ވެސް ލޮކޭޓް ވެފަ މިވަނީ މި ސަރަހައްދުން ފެނުނުއިރުގަ. ކާނޭޖުގެ ކުޅުންތެރިން މި ބަލަނީ މި ސަރަހައްދުން ހަމަ ސަލާމްވެގެން ދެވޭތޯ ކަންނޭނގެ ދެން މަސައްކަތް ކުރާނީ. ހަމަ މިއޮތީ ކާރުގަ ޑީ ސްޕެކްޓްރަލްސްގެ ދެ ކުޅުންތެރިން، ބާކީ ސަލާމަތްވި ދެ ކުޅުންތެރިން ހަމަ އަރާގަނެފަ. ބާކީ މިތާގަ މިހިރި ޝައްފާން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ޝައްފާން ހަމަ ލޮކޭޓް، ޝައްފާން އޭގެ މައްޗަށް މި އެރީ އިނގޭތޯ. ޝައްފާން އޭގެ މައްޗަށް އެރިއިރުގަ ހަންޓާ މި ފެނިގެން ކާނޭޖް ހަމަ އަލްވަދާއު ކިޔާގެން މިދިޔަ. އެތަނުން އޯޕީއެމް މިވަނީ ކުރި ހޯދާފަ އިނގޭތޯ. އަނެއްކޮޅުން މިހާރު މިއޮތީ ޑީވީޕީގެ ކުޅުންތެރިޔާ ވެސް ނޮކް ކޮށްލާފަ. މިވަގުތު ވިއްސާރަ ވެސް އޮއްސާލާފަ މިވަނީ އިނގޭތޯ މި ރަށަށް. ވަރަށް ސަކަރާތްކޮށް ގޮތަކަށް ކަންނޭނގެ މި ދިމާވަނީ ކޮންމެއަކަސް. ވިއްސާރަގަސް އަޅުގަނޑުމެން ކުރާނަން މިވަގުތާ މާ ޑީވީޕީގެ ކުޅުންތެރިޔާ މިވަގުތާ ކައިރީގަ ހަރަކާތްތެރި ވީއިރުގަ ކްލައުން އެ ސޮރުގަ ލޫޓުކޮޅު ނަގާން ސަލާމަތްވެގެން ދެވޭތޯ މި ބަލަނީ އިނގޭތޯ. ހަމަ ޑީވީޕީ ފެނިގެން މިދިޔަ އިނގޭތޯ އަލްވަދާއު ކީތަން މި ކާރެއް ގޮއްވާލަން. ޑީއެމްއެސް އަށް ކުޑަކޮށް ބަލާ، ޑީއެމްއެސްގެ ކުޅުންތެރިން މިއޮތީ އިނގޭތޯ ވަރަށް ރީތި ސްނައިޕިން ޝޮޓެއް ހަމަ އެތަނުން ނަގާފަ އަނެއްކާވެސް. ކޮންމެސް ވަރަކަށް ހަމަ އަޑުގަދަވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. މިވަގުތު ވަރަށް ބޮޑުކޮށް ހަމަ ވިއްސާރާގެ ވެހެމުން އިނގޭތޯ އެބަދޭ. ޑަބްލިއުޓީއެފްގެ ކުޅުންތެރިން މި އުޅެނީ އިނގޭތޯ ޒޯނަށް ދިއުމަށްޓަކާ ހަރަކާތްތެރިވެ. ސީކިއުއާރުގެ ކުޅުންތެރިން މި ހިފަހައްޓަނީ މިތަން. ހިފަހައްޓާއިރު ހަމަ ފުދޭވަރަކަށް ރީއްޗަށް ފަކުންޑޯ ފެންނާނެ އިނގޭތޯ މިތާ ތެރޭގަ ހަރަކާތްތެރި. ޓީއެންޓީއާ ކްރައުޑް 187އާ ވެސް ފައިޓެއް އެބަ ފެނޭ ކުރިއަށް ދާތީވެ. ހަމަ އެތަނުން އަލްވަދާއު ކިޔާފަ މިވަނީ ބޭކުގެ ރީތި ޝޮޓްތަކެއް ވެސް އެބަ ފެނޭ އިނގޭތޯ. އީޓުއެސް އޯޕީއެމް އަނެއްކާވެސް މިއޮތީ ފައިޓެއް ނަގާފަ. އީޓުއެސް އޯޕީއެމް މިއޮތީ މި ޑްރޮޕް ހޯދަން ދިޔުމުގެ ތެރޭގަ ފައިޓެއް ނަގާފަ އިނގޭތޯ. ސީޑީއެސްގެ އަބޫ އީޓުއެސް އޯޕީއެމްގެ ސޮރަކު ހަމަ ނޮކް ކޮށްލިތަން ފެނިގެން މިދިޔަ. މިވަގުތު ޝޯލްޓީ މިވަގުތު މިއޮތީ އިނގޭތޯ ނޮކުގަ. އަނެއްކޮޅަށް ބަލާއިރު ހަމަ މިއޮއް ސީކިއުއާރުގެ ކުޅުންތެރިން ވެސް މިއޮން ހަރަކާތް. އީޓުއެސް އޯޕީއެމްގެ ހަންޓާ އިޝާމް މިއޮން ހަރަކާތްތެރިވަނީ އެތާ ހުރި ވަޅުގަނޑެއްގެ ތެރޭގަ ހަރަކާތްތެރިވާއިރު ފާހަގަކޮށްލަންޖެހޭ. މިވަގުތު ހަމަ ޑަބްލިއުޓީއެފުން ވެސް މި ގެންދަނީ ފައިޓް ކުރަމުން އިނގޭތޯ ސީކިއުއާރުގެ ކުޅުންތެރިންނާ. އަނެއްކޮޅަށް ބަލާއިރު އީޓުއެސް އޯޕީއެމް މިއޮތީ އިނގޭތޯ ފުދޭވަރަކަށް ނާޒުކު ފައްތަރަކަށް. މި ސަރަހައްދުގަ ތިން ހަތަރު ސްކޮޑެއް އެބަ ހަރަކާތްތެރިވޭ. ވަގުތު ޖަޒީރާގެ ފައިޓެއް ވެސް އެބަ ކުރިއަށްދޭ. އަނެއްކޮޅަށް ބަލާއިރު ހަންޓާ ފެނިގެން މި ދަނީ އިނގޭތޯ ކިލްއެއް ކޮންފޯމް ކޮށްލިތަން އެ ސަރަހައްދަށް. ފުދޭވަރަކަށް ހަމަ ބައިވަރު ކުޅުންތެރިން މި ސަރަހައްދުގައި އެބަ ހަރަކާތްތެރިވޭ. ހަރަކާތްތެރިވާއިރު ފާހަގަކޮށްލަންޖެހޭ މިހާރު ވަރަށް ރީއްޗަށް ވަރަށް ވެސް ރީތި އިނގޭތޯ މި އޮތީ ތިމޭ ތަން ނޮކް ކޮށްލާފަ. އިތުރު ސަރަހައްދަކަށް ބަލާލާއިރު މި ކޭއާރް ޓީމް ވެސް މިވަނީ ހަމަ މިތާ ސަރަހައްދުން ބައެއްގެ މައްޗަށް. ހޯދާފަ އޮތްއިރުގަ ހަންޓާ ފެނިގެން މި ދަނީ މިސާލަކަށް ކައިރި ސަރަހައްދުގަ ކްރައުޑް 187ގެ ކުޅުންތެރިންނާ ފައިޓް ކުރަމުން ދާތާ، އަނެއްކޮޅުން ޖަޒީރާގެ ފައިޓެއް ވެސް ކުރިއަށް އެބަ ދޭ އިނގޭތޯ. ހަންޓާ މި ގެންދަނީ ހަމަ ކުޅުންތެރިއަކަށް ފަހު ކުޅުންތެރިއެއް އުދަގޫ ކުރަމުން އިނގޭތޯ. އާދެ، މިވަގުތު ހަމަ ޒޯނަށް ބަލާ، ޒޯންގެ ތެރޭގަސް މި CC6ގެ ކުޅުންތެރިން މި ހަރަކާތްތެރިވަނީ އިނގޭތޯ. ޒޯންގެ ސެންޓަރ ހިސާބުގަ އީޓީއޯސް އޯޕީއެފްގެ ކައިރި ކޮންމެސް ވަރަކަށް ކުޅުންތެރިން އަރާފަ މިވަނީ. އަނެއްކޮޅުން ޖަޒީރާ ކުޅުންތެރިން މިވަނީ ހަމަ ކުޅުންތެރިއަކު ނޮކްކޮށްލާފަ އިނގޭތޯ. އޯޕީއެމް މިވަގުތު މިވަގުތު ހަމަ މި ސަރަހައްދަށް ބަލާލާއިރުގަ މި ފެނިގެންދަނީ ހަމަ އޭކޭޓީ، އަނެއްކޮޅުން ޓީމް 16 ވެސް. އޭކޭޓީ މި ހަރަކާތްތެރިވަނީ އިނގޭތޯ އޯޕީއެމް ފަހަތުގަ ހަރަކާތްތެރިވާ ރަނގަޅު ރޮޓޭޝަނެއް ނެގިތަން ފެނިގެން ގޮސް އިނގޭތޯ ސްކޮޑެއް. މިއޮތް ފެނިގެންދޭ ސީޑީއެސް މިތަނަށް ވަދެގެން އިނގޭތޯ އީޓީއޯސް އޯޕީއެމްގެ ކުޅުންތެރިންތައް ނޮކް ކުރާތަން ހަމަ. މިއޮތް އިޒާން ވެސް ނޮކްކޮށްލާ ބާކީ މިހިރީ އެންމެ ކުޅުންތެރިއެއް. އަނެއްކޮޅުން ކޭއާރް ޓީމް ވެސް މިވަނީ ހަމަ ސްކޮޑެއްގެ މި ސަރަހައްދުން ސްކޮޑެއް ފިނިޝް ކޮށްލާފަ. މިތާ ކައިރިގަ ކޭއާރް ޓީމް ވެސް އެބަ ހަރަކާތްތެރިވޭ. ކޭއާރް ޓީގެ އޭވިއޭޝަން ފެނިގެން މިދިޔަ އިނގޭތޯ ކްރައުޑް 187 މައްޗަށް ކުރި ހޯދިތަން. އީޓީއޯސް އޯޕީއެމްގެ މިހާރު ސޯލްޓީ އަދި ހަމަ އިޝާމް މި ހަރަކާތްތެރިވަނީ. ހަރަކާތްތެރިވާއިރުގަ ފާހަގަކޮށްލަންޖެހޭ ކުރިމަތީގަ އަރިމަތީގަ ދެތިން ހަތަރު ސްކޮޑު ހަމަ އެބަ ހަރަކާތްތެރިވޭ. ސޯލްޓީ މި ވަގުތު ހަމަ ނޭޑެއް ކަނޑާފަ މި އެއްލަނީ އިނގޭތޯ. ނޭޑެއް ކަނޑާފަ އެއްލާއިރުގަ އެތަނުން މިއޮތީ ސްކޮޑެއް ވައިޕްކޮށްލާ. ވަރަށް ވެސް ރީތި އިނގޭތޯ. ސޯލްޓީގެ ނޭޑުން މިއޮތީ ހަމަ ސީޑީއެސް އެތަނުން އަލްވަދާއު ކިޔާފަ. ވަރަށް ވެސް ފުރިހަމަ ނޭޑެއް ތިން ކުޅުންތެރިން އެއްފަހަރާ ދުއްވާލި އެތަނުން. އަނެއްކޮޅުން ހަމަ އިތުރު ފައިޓެއް އެބަ ކުރިއަށް ދާތީވެ ފެނޭ އިނގޭތޯ. މިތަނުން އެމްއާރްޖީގެ ޖަޒީރާގެ ދެ ކުޅުންތެރިން ބާކީ މިއޮތީ އިނގޭތޯ. ކުރަމާޔާ ޝާމާ ދެ ކުޅުންތެރިން ނޮކްކޮށްފަ އިންއިރުގަ އެ ސަރަހައްދަށް ބަލަމުން އެބަ ގެންދޭ. އަނެއްކޮޅުން ސޯލްޓީ ވެސް ނޮކްވިތަން ފެނިގެން ގޮއްސި އިނގޭތޯ. އޭކޭޓީގެ ކުޅުންތެރިން ހަރަކާތްތެރިވަން، ވަޅުގަނޑުގެ ތެރެ ހަރަކާތްތެރިވަން. ޖަޒީރާ މިވަގުތު ހަމަ މިއޮތްދަނީ ޝާމާ އެންމެން ފިނިޝް ވެގެން އެ ސަރަހައްދުން. އެ ސަރަހައްދަށް ފެނިގެން މިދިޔަ އިނގޭތޯ ކޭއާރްޓީ ވެސް ސްކޮޑު ވެސް ޖެއްސިތަން. މި ސަރަހައްދު ފެނިގެން މިދަނީ ފުދޭވަރަކަށް ވަރުގަދަކޮށް. އަނެއްކޮޅުން CC6ގެ ކުޅުންތެރިން ވެސް މި ސަރަހައްދުގައި އެބަ ހަރަކާތްތެރިވޭ. އެތަނަށް ޖަޒީރާ އިންތި ވެސް މިއޮތީ އިނގޭތޯ. އިންތި ވެސް މިވަގުތު ނޮކަށް ގޮއްސަ މިއޮތީ، ނޮކަށް ގޮއްސަ ކޭއާރްޓީގެ އޭވިއޭޝަން ހަމަ ފެނިގެން މިދިޔަނީ އެތަނުން ކުޅުންތެރިޔަކު ނޮކް ކޮށްލި، ފިނިޝް ކޮށްލިތަން. އަނެއްކޮޅުން ކޭއާރްޓީ އޭވިއޭޝަންއަށް ހެޑް ހަންޓާ ދެ ކުޅުންތެރިން ގާތްކޮށްފަ ވާ އިރުގަ މިއޮތް ވަދެގަތީ އިނގޭތޯ އޭވިއޭޝަން އެތަނުން ފޮއްޓަށް ވެގެން މިދިޔަ ހަމަ ހެޑް ހަންޓާ މިވަގުތު އެތާ އެތެރޭގަ ވަރަށް ވެސް ރީތި އިނގޭތޯ. ހެޑް ހަންޓާ މިއޮތީ ކޭއާރްޓީ އަނެއްކާވެސް ސަލާމަތް ކޮށްދީފަ. މިވަގުތު ހަމަ ކޭއާރްޓީ މިވަގުތު 12 ކިލްއާ އެއްކޮށް އިނގޭތޯ މިއޮތް ގެންދަނީ ލީޑް ކުރަމުން ގެންދާއިރުގަ ފާހަގަކޮށްލާ އޭކޭޓީގެ ވެސް ބާކީ އެންމެ ކުޅުންތެރިއެއް މިހިރީ. އޭކޭޓީގެ އެންމެ ކުޅުންތެރިން ހުރި އިރުގަ އޯޕީއެމް ވެސް މިވަނީ އަލްވަދާއު ކިޔާފަ. އަނެއްކޮޅުން ޓީއެންޓީގެ ތިން ކުޅުންތެރިން ހަރަކާތްތެރިވާއިރު ޖަޒީރާގެ އޭކޭޓީގެ ރުއްކޮ މިތަނުން މިއޮތީ ހަމަ ފިނިޝް ކޮށްލާފަ އިނގޭތޯ. މިވަގުތު ވަރަށް ރީއްޗަށް ހަމަ ކައުޅަށް ފެންނާނެ އިނގޭތޯ. މިއޮތީ ކޭއާރްޓީގެ އެއް ކުޅުންތެރިޔަކު ނޮކް ކޮށްލާފަ އިންއިރު އަނެއްކޮޅުން ޖަޒީރާ ނިއޯ ވެސް ނޮކަށް ދިޔަތަން ފެނިގެން ޖަޒީރާ އަލްވަދާއު ކިޔާގެން މިދިޔަ. ބާކީ މިއޮތީ ކޭއާރްޓީގެ މާފް ކުރައްވާ، ޖަޒީރާ އިންތި އެބަ ހުރި އިނގޭތޯ. ޖަޒީރާ އިންތި އެކަނި ހުރިއިރުގަ އަނެއްކޮޅުން ޓީއެންޓީގެ ތިން ކުޅުންތެރިން މިއޮތީ. އިންތިއަށް މިވަގުތު ޒޯނުވެސް އެބަ ލިބޭ. އިންތި ކާރިއަށް ހަމަ އަލިފާން އަޅާ ރޯކޮށްލާފަ މިއޮތީ އިންތި ގާގަ. އިންތި އެތަނުން އެއްކުޅުންތެރިއަކު ނޮކް ކޮށްލާފަ މިއޮތީ ހަމަ ފިނިޝް ވެސް ކޮށްލާފަ އެތަނުން. ޓީމް ހަތް ކިލް މި ވަގުތު އޮތްއިރުގަ އިންތި ހަމަ ފުރަތަމަ ކިލް ކޮންފާމް ކޮށްލާ. މީ މެޑު އަޅަން މި ވަގުތު އިންތި އަދި މެޑު އަޅާކަށް މަސައްކަތެއް ނުކުރޭ. އަދި މެޑު އަޅާކަށް މަސައްކަތެއް ނުކުރޭ. އިންތި ކާރިއަށް މިއޮން އަރާން އަންނަނީ ދެކުޅުންތެރިން އިނގޭތޯ. އެއްފަހަރާ ދެކުޅުންތެރިން އަރާން އަންނައިރުގަ ފާހަގަކޮށްލަންޖެހޭ މުޅި ފޮގުގަނޑު ތެރެއަށް ވެސް ސްޕްރޭ ކުރަމުން މިގެންދަނީ. އެއްކުޅުންތެރި އެތަނުން ފޮގު ފިލާފަ މިއޮތީ. މިހާރު ވަރަށް ރީއްޗަށް ހަމަ ފެންނަން ވާނެ އިނގޭތޯ ދެކުޅުންތެރިންނަށް. ކުރިމަތީގަ ދެކުޅުންތެރިން ހަރަކާތްތެރިވާއިރު ހަމަ މިއޮތީ އަލްވަދާއު ކިޔާގެން އިނގޭތޯ މިދިޔަ މިތަނުން. މިއޮތީ ޓީއެންޓީގެ ސްކޮޑު މިއޮތީ މިތަނުން ޑިނާ ކަށަވަރުކޮށްފަ. ޖަޒީރާ މި ލިބުނީ ހަމަ ދެވަނަ އިނގޭތޯ. އަނެއްކޮޅުން ކޭއާރްޓީ ތިންވަނަ ނަގާފަ މިވަނީ. އާދެ، ހަމަ އަނެއްކޮޅު ބަލާލާއިރު އިނގޭތޯ ޓީއެންޓީ ޑިނާ ނަގާފަވާއިރުގަ އެމްވީޕީ ލިބިގެން މިދިޔަ ހަމަ ޓީއެންޓީގެ ލިއޯއަށް. ލިއޯ އެބައިން ހަ ކިލް ހަދާފަ، މުޅި ސްކޮޑުން 14 ކިލް މިހާ ހިސާބަށް އައިރުގަ ހަދާފަ އެބައިން އިނގޭތޯ. ހަދާފަ އިންއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ ހިޓް ވެސް އޯޕީއެމްގެ ސޯލްޓީ އެކަނިމާ އެކަނި އިނގޭތޯ ހަތް ކިލް ހަދާފަ އެބައިން. ހަމަ އަނެއްކޮޅުން ކޭއާރްޓީ އޭވިއޭޝަން ވެސް ހަތް ކިލް ހަދާފަ އެބައިން. މި ރޫމު ހަމަ ފެނިގެން މިދަނީ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅެމުން އަންނަތަން. ހަމަ ހުރިހާ ކުޅުންތެރިން ދުވަހަކަށްފަހު ދުވަހެއް އިމްޕްރޫވްމަންޓް އަންނަތަން ފެނިގެން ހަމަ އެބަދޭ. ދާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ އަނެއްކޮޅުން ޖަޒީރާގެ ނިއޯ ވެސް ހަތަރު ކިލް ދެން ހަދާފަ އެބައިން. އޯޕީއެމް، އީޓް ވެސް އޯޕީއެމްގެ އިޝާމް ފަސް ކިލް ހަދާފަ އިނގޭތޯ މި ރޫމްގަ އެބައިން. މި ހަމަ ފާހަގަކޮށްލެވޭ މޮޅެތި ކުޅުންތެރިންގެ ވާހަކަ ހަމަ މި ދަންނަވާލިއިރުގަ މި ރޫމްގަ އިނގޭތޯ ޓީއެންޓީ ލިއޯ އެކަނިމާ އެކަނި ހަ ކިލް ހަދާފަ އެބައިން. އަދި ހަމަ މާދަމާ ރޭވެސް އަޅުގަނޑުމެން މިލަންދޫ ޕްރެކްޓިސް ރޫމާ އެއްކޮށް ބައްދަލު ކޮށްލުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލާނަން އިނގޭތޯ. ހަމަ ސަބްސްކްރައިބް ނުކުރައްވާ ބޭފުޅުން ސަބްސްކްރައިބް ކުރުމަށް ހަނދުމަފުޅު ކޮށްލައްވާތި. ހަމަ ލައިވް ދުރާގާތުން ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މާދަމާ ރޭވެސް ބައްދަލު ކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.